밤 깊은 시각 가정집 안에서 벽난로 내부를 뜯어내는 소방대원들. 밖에서는 전동 드릴로 굴뚝벽에 구멍을 뚫는 작업이 한창입니다. 그런데 잠시 후 온몸에 회색빛 그름을 뒤집어 쓴 이 남자가 벽난로 밖으로 무사히 구조됩니다. 미국 캘리포니아주에 사는 알바레즈 가족들은 지난 17일 밤 거실에서 나는 이상한 소리에 잠에서 깨고 말았는데 이때 반려견이 벽난로를 향해 계속 짖어대다 남성의 목소리를 듣게 되었습니다. 알고 보니 이 마을 인근에서 경찰과 도주국을 벌이던 이 남성. 남의 집 굴뚝 안으로 들어가 경찰을 따돌리려 했지만 그만 그 안에 갇혀 오도 가도 못한 신사가 된 것입니다. 결국 그는 가족들의 신고로 출동한 소방대원에 의해 4시간 만에 구조됐는데 한밤중 대소동에 휘말린 알바레즈 가족들은 문제의 남성이 부디 죄를 반성하고 다시는 굴뚝으로 뛰어드는 일은 하지 말길 바란다고 전했습니다.